हेलो एवरीवन, आई स्टडीज की तरफ से आपका स्वागत है। बहुत सारे लोग से क्वेश्चन आ रहा है कि चार्जमैन का सेकंड लिस्ट कब आएगा, उसका हम लोग को इन्फॉर्मेशन गैदर किया है। ध्यान से सुनिए अभी इस वीडियो में। बहुत सारे लोग का ये चार्जमैन का सेकंड लिस्ट कब आएगा, सेकंड लिस्ट कब आए बोल के पूछ रहा है। इसका आपको 4 to 5 या फिर 6 मंथ्स तक भी लग सकता है। ये इसका कारण हम बताएंगे। देखो, ENC का इन लोग का पूरा डॉक्यूमेंट वेरिफिकेशन हो गया है, ज्वाइनिंग भी प्रोसेस में चल रहा है। SNC का डॉक्यूमेंट वेरिफिकेशन हुआ है लेकिन ज्वाइनिंग प्रोसेस अभी तक नहीं बोला है। WNC का इसका डाटा वेरिफिकेशन हो रहा है, डॉक्यूमेंट वेरिफिकेशन हो रहा है। इन लोग का 2 से 3 मंथ्स लगेगा, क्योंकि कोई मिस हो गया, कोई डॉक्यूमेंट वेरिफिकेशन का सर्टिफिकेट मिस है या फिर कुछ गलत है, उसका करेक्शन करके फिर से सबमिट करने में होगा। उसके बाद ANC का अभी तक डॉक्यूमेंट वेरिफिकेशन स्टार्ट नहीं किया है, ज्वाइनिंग कुछ भी स्टार्ट नहीं किया है। इसके पूरा प्रोसेस, ये चारों प्लेसेस का पूरा प्रोसेस 4 से 6 महीना तक लगेगा। उसके बाद पूरा क्लियर होने के बाद सेकंड लिस्ट निकाला जाएगा। आप चिंता नहीं कीजिए, 5 से 6 महीने तक तो आपको वेट करना पड़ेगा। ये 4 से 6 महीना, 5 महीना इसलिए लगेगा कि जैसे ENC का कंप्लीट हो गया, SNC का स्टार्ट नहीं है, ENC का स्टार्ट कर सकता है, ऐसा कुछ भी नहीं रहेगा। पूरा चारों का पूरा प्रोसेसिंग, डॉक्यूमेंट वेरिफिकेशन और ज्वाइनिंग का पूरा होने के बाद ही सेकंड लिस्ट निकाला जाएगा। जैसे फर्स्ट लिस्ट में कोई कैंडिडेट मिस हो गया, उसको फिर से एक बार उसको रिक्रूट किया जाएगा, उसको फिर से बुलाया जाएगा। अगर वो फिर से पेंडिंग हो गया तो उसको क्लोज करके सेकंड लिस्ट में आपको दिया जाएगा। इसलिए पूरा का रिक्रूटमेंट पूरा होना चाहिए, 100% होने के बाद ही सेकंड लिस्ट निकाला जाएगा। तो सेकंड लिस्ट में हमारा नाम आएगा नहीं आएगा बोल के बहुत सारे लोग क्वेश्चन किया है, मैसेज किया है। जैसे आपको मार्क्स और रैंक का एक मेमो दिया है, एक लिस्ट निकला है, उस लिस्ट में जहाँ तक रिक्रूट हुआ है उसके बाद के या एक या दो लोग वेट कर सकते हैं आप लोग, लेकिन 3rd, 4th, 5th उन लोग का कुछ भरोसा नहीं रख सकते हैं कि उन लोग का भी सेकंड लिस्ट में नाम आएगा। एक है इंजन फिटर, उसका रिक्रूटमेंट बहुत है, उन लोग को 3rd, 4th या 5th तक उन लोग रख सकते हैं कि हमारा आ सकता है, सेकंड लिस्ट में नाम आ सकता है, 99% तो आ सकता है। लेकिन दूसरा कौन सा भी ब्रांच में, ट्रेड्स में, या फर्स्ट सेकंड लोग ही थोड़ा वेट कर सकते हैं, 3rd, 4th लोग इसके ऊपर कुछ भी विश्वास मत रखिए, आप दूसरा एग्ज़ाम के लिए प्रिपेयर भी हो जाइए। तो और एक है इसमें, चार्जमैन का नेक्स्ट नोटिफिकेशन कब निकलेगा बोल के बहुत लोग पूछ रहे हैं। इसका तो अभी कुछ नोटिफिकेशन ऑफिशियली कुछ रिलीज नहीं होगा, अभी के कुछ भी नहीं है, इस साल में तो कुछ भी नहीं होगा 99%। एक है दूसरा ITI होल्डर्स के लिए, एक है ट्रेडमैन स्किल्ड का, ये नोटिफिकेशन 2-3 महीने में निकलेगा, ऐसा है कि उनका प्रिपरेशन चल रहा है। तो उसके लिए ITI स्टूडेंट्स, आप अच्छी तरह से एग्ज़ाम के लिए प्रिपेयर होइए। और जो चार्जमैन के लिए देख रहे हैं, ये साल में तो कुछ भी नहीं रहेगा, उनके इन्फॉर्मेशन तो कुछ भी नहीं है ऐसा। ओके, थैंक यू एवरीवन, प्लीज़ हमारा यूट्यूब चैनल देखते रहिए, सब आपको डिटेल्स मिलेगा। ఈ వీడియో చార్జ్మెన్ 2 ఏదైతే మొన్న రిజల్ట్ రిలీజ్ చేశారో దాని యొక్క సెకండ్ లిస్ట్ ఎప్పుడు ఉంటుంది అని చెప్పి తరచుగా మెసేజ్లు వస్తున్నాయి. సో దానికి క్లారిటీ ఇవ్వడం కోసం వీడియో చేయడం జరుగుతుంది. యాక్చువల్గా ఇప్పటి వరకు ENC తప్ప, ఈస్టర్న్ నేవల్ కమాండ్ తప్ప, మిగతా ఏ జోన్లోనూ కూడా జాయినింగ్స్ అనేవి కంప్లీట్ కాలేదు. SNC ప్రస్తుతం డాక్యుమెంట్ వెరిఫికేషన్ కంప్లీట్ అయ్యింది, WNC కోసం ప్రస్తుతం కాల్ లెటర్స్ వచ్చాయి. అగైన్ WNC కంప్లీట్ ప్రాసెస్ అంతా కంప్లీట్ అవ్వడానికే మినిమం 2 to 3 మంత్స్ పడుతుంది. ANCకి వచ్చినప్పుడు అసలు ఇంకా డాక్యుమెంట్ వెరిఫికేషన్ కాల్ లెటర్స్ రాలేదు. సో కాబట్టి ఈ ప్రాసెస్ అంతా జరగడానికి మినిమం 3 నుంచి 4 మంత్స్ ఖచ్చితంగా పడుతుంది. వన్స్ ఇందులో ఎవరైనా కాల్ చేసిన టైంకి DV అటెండ్ అవ్వకపోతే వాళ్ళకి సెకండ్ టైం మళ్ళీ పిలుస్తారు, ఒక 1 మంత్ గ్యాప్ ఇచ్చి. అంటే ఈ డ్యూరేషన్ అంతా తీసుకుంటే లీస్ట్ 4 to 6 మంత్స్ తర్వాత మాత్రమే సెకండ్ లిస్ట్ అనేది ఛాన్స్ ఉంది. కాబట్టి ఈలోపు మీరు ఎవరు కూడా ఎక్స్పెక్ట్ చేయాల్సినటువంటి అవసరం లేదు. ఏవైతే ఈ ఆల్ కమాండ్స్ ఉన్నాయో, 4 కమాండ్స్లోనూ కూడా కంప్లీట్ డాక్యుమెంట్ వెరిఫికేషను, కంప్లీట్ జాయినింగ్స్ అయిన తర్వాత మాత్రమే సెకండ్ లిస్ట్ అనేది ఛాన్సెస్ ఉంటుంది తప్ప, ఏదో ఒక కమాండ్లో ప్రాసెస్ అంతా అయిపోయిన తర్వాత జాయినింగ్ అనేవి ఉండవు. అగైన్ జాయిన్ అవ్వలే ఎవరైతే జాయిన్ అవ్వలేదో
వాళ్ళకి ఖచ్చితంగా సెకండ్ ఆఫర్ కూడా ఉంటుంది, మళ్ళీ కాల్ లెటర్ పంపిస్తాడు. వాళ్ళకు కూడా మళ్ళీ సెకండ్ టైం కూడా రెస్పాండ్ అవ్వకపోతే మాత్రమే మీకు ఈ ఏదైతే సెకండ్ లిస్ట్ ఉంటుందో అది ఛాన్సెస్ ఉంటుంది. బట్ సెకండ్ లిస్ట్ అయితే 100% ఉంటుంది. కాకపోతే ఎవరు హోప్స్ పెట్టుకోవాలి అని అంటే, సెకండ్ లిస్టు మొన్న మార్క్స్ స్కోర్ అండ్ పర్సంటైల్ రిలీజ్ చేశాడు ర్యాంకింగ్ వైజ్. ఏ ట్రేడ్లో ఎంతమందికి ఎన్ని మార్క్స్ వచ్చాయి, ఎంతవరకు తీసుకున్నాడు, నెక్స్ట్ క్వాలిఫై అయిన వాళ్ళ యొక్క మార్క్స్ కూడా రిలీజ్ చేశాడు. ఇప్పుడు 10 మెంబర్స్ని తీసుకుంటే 11th, 12th వాళ్ళు మాత్రమే దీనికోసం హోప్స్ పెట్టుకోండి. అదర్వైజ్ మీరు 13th ప్లేస్లో, అంటే 3rd వెయిటింగ్ లిస్ట్లో, 4th వెయిటింగ్ లిస్ట్లో మీరు ఉంటే అసలు హోప్స్ పెట్టుకోవద్దు. ఎక్సెప్ట్ ఇంజిన్ ఫిట్టర్ తప్ప, ఇంజిన్ ఫిట్టర్లో ఎక్కువ పోస్టులు ఉన్నాయి కాబట్టి వాళ్ళు మాత్రం 3rd అండ్ 4th కూడా యాక్సెప్ట్ చేసుకోవచ్చు, ఛాన్సెస్ ఉండొచ్చు. సో ఇంజిన్ ఫిట్టర్ తప్ప మిగతా ఎవరైనా సరే మీకు ఒకవేళ 1st వెయిటింగ్ లిస్ట్లో కానీ 2nd వెయిటింగ్ లిస్ట్లో కానీ ఉంటే ఏ ట్రేడ్లో అయినా ఛాన్సెస్ ఉన్నాయి. సెకండ్ లిస్ట్ అనేది మస్ట్గా ఉంటుంది కాబట్టి. అలా కాకుండా మీరు ఇంక వేరే ఏ లొకేషన్లో ఉన్నా మీరు హోప్స్ పెట్టుకోవద్దు. నెక్స్ట్ ఛార్జ్మెన్ రిక్రూట్మెంట్ ఎప్పుడు ఉంటుంది అని అడుగుతున్నారు. ప్రస్తుతం మాకున్నటువంటి ఇన్ఫర్మేషన్ ప్రకారంగా ఏ విధమైనటువంటి ఛార్జ్మెన్ రిక్రూట్మెంట్ ప్రస్తుతానికి అయితే నెక్స్ట్ 2-3 మంత్స్లో ఉండకపోవచ్చు. కానీ నెక్స్ట్ 2-3 మంత్స్లో మాత్రం ఐటీఏ వాళ్ళకి స్కిల్డ్ అని, ఏదైతే ట్రేడ్స్మెన్ స్కిల్డ్ ఉంటుందో అదైతే 100% ఉంటుంది అనేటువంటి ఇన్ఫర్మేషన్ ఉంది. అది 2-3 మంత్స్లో కావచ్చు, ఈ ఇయర్ ఎండ్ అయ్యేలోపు ఖచ్చితంగా రిక్రూట్మెంట్ అయితే ఉంటుంది అనేటువంటి ఇన్ఫర్మేషన్ ఉంది. అదర్వైజ్ ఛార్జ్మెన్ కోసం ఏ విధమైనటువంటి ఇన్ఫర్మేషన్ లేదు. సో థ్యాంక్ యూ వన్ అండర్.